진실을 두려워하지 말고 고해소입니다 바람이 얘기했지 이뻐지기 전에 사람부터 돼야 된다 동물의 비밀을 반드시 지킨다 잊지 마세요 비밀! 대신은 예전으로 들어와서는 안 돼 동물의 비밀을 반드시 지킨다 동물의 비밀을 반드시 지킨다 동물의 비밀을 반드시 지킨다 동물의 비밀을 반드시 지킨다 동물의 비밀을 12 projekt 동물의 비밀을 reveals 동물의 비밀 동물의 비밀을 지 lasting ping 다음 영상에서 만나요.